달순의 라이브입니다. 자, 후토크 들어갑니다. 자, 오늘 맨유와 맨시티, 그러니까 맨체스터 더비 한번 정리를 한번 해볼 텐데, 일단 이 경기 결과 2대0으로 원정팀이었던 맨시티가 이기면서 맨시티는 우승 가능성이 굉장히 높아졌습니다. 이제는 남은 경기를 다 이기면, 리버풀이 남은 경기를 다 이긴다고 하더라도 우승은 맨시티입니다. 맨시티의 남은 상대가 번리, 레스터, 브라이턴을 놓고 봤을 때는 맨시티의 우승 가능성이 많이 높아졌다. 물론 여전히 남은 경기에서 만약에 한 경기라도 무승부나 패배를 기록할 경우 리버풀의 역전 우승 가능성은 있지만, 일단 시티가 유리한 고지를 잡은 것만은 분명하고 리그 11연승입니다. 정말 대단하네요. 11연승이고, 야, 그리고 그 베르나르도 실바가 정말 어렵게 끌고 가던 경기에서 정말 그 순간에 반박자 빠르게 딱 들었던 슈팅. 올 시즌 스털링과 베르나르도 실바가 진짜 좋은데, 결국 막혔을 때 올 시즌 좋았던 베르나르도 실바의 그 폼을 내렸던 그 골이 결과적으로 시티의 우승에 가는 그런 지름길을 좀 연 것이 아니냐. 확정은 아니지만 여기 좀 볼 수 있을 것 같고요. 문제는 좀 맨유 같습니다. 맨유. 문제는 좀 맨유 같은데, 여러분 오늘 그 홈 경기를 또 치렀는데 맨유 경기를 보면서 좀 어떤 느낌이 좀 드셨나요? 맨유 경기를 오늘 좀 보시면서, 물론 뭐 프레드가 어떠네, 포그바가 어떠네, 애슐리 형이 어떠네, 교체 타이밍이 어떠네, 이런 얘기 할 수 있습니다. 할 수는 있는데 선수 개개인도 얘기할 수 있겠고, 뭐 약간 부족했던 선수 교체 타이밍도 얘기할 수 있겠고, 얘기할 수는 있겠는데, 저는 맨유를 이렇게 보면서는 바꿔야 되겠구나. 그러니까 팀을 큰 틀로 한번 바꿔서 그 대신 조금 길게 가주는 게 좀 필요할 것 같아요. 길게 좀 가주는 게 좀 필요할 것 같아요. 무슨 얘기냐면, 맨유가 무슨 축구를 하는지, 맨유가 어떠한 경기를 하고 싶은 건지 색깔을 모르겠어요. 리버풀 그러면 클롭 감독이 어떤 개겐 프레싱, 맨시티 하면 과르디올라 감독의 높은 점유율, 뭐 패싱, 토트넘 그러면 포체티노 감독의 높은 위치에서부터의 전진된 공격성, 공격과 수비의 빠른 어떤 전환, 이런 어떤 몇 가지를 얘기할 수 있는 게 있어요. 그런데 맨유는 뭐예요? 맨유의 색깔은 여러분들 뭡니까? 이렇게 누군가, 여러분들 이거 다 저 축구 좋아하시고 뭐 맨유를 좋아하실 수도 있고 축구를 좋아하시고 프리미어리그를 좋아하시거나 다 이런 분들이 계실 텐데, 누가 물어볼 거 아니에요. 그러면 야, 맨유는 어떤 축구를 하는 팀이니? 그러면 뭐라고 얘기하세요? 뭐라고 대답할 수 있을까요? 전 그게 문제라고 봐요. 맨유는 도대체 무슨 색깔을 보여주는 팀일까? 맨유의 팀 컬러는 뭘까? 그게 보이질 않아요. 맨유가 오늘도 보면 이런 거잖아요. 사실 처음에 솔샤르 감독이 머리를 쥐어짜가지고 맨시티에 대한 대응 전략을 짠 것까지는 좋았어요. 그러니까 예를 들어서 스털링과 베실바가 좋으니까 이들을 잡기 위해서 풀백을 3명 나가지고 측면 쪽을 강하게 잡았던 것, 혹은 포그바를 가운데가 아니라 측면 쪽으로 열어서 베르나르도 실바의 움직임을 잡으려고 했던 것, 가운데에 마티치를 빼고 다른 기동력 있는 페레이라 같은 선수를 넣으면서 가운데 기동력을 강화시키려고 했던 것, 이런 어떤 대응 전략까지는 이해하겠다고요. 상대에 맞춰서 상대가 이런 컬러를 갖고 있으니까 이렇게 한번 대응해가지고 한번 막아보자라는 건 알겠어요. 그런데 그거는 상대가 이러니까 그거에 따라서 이렇게 리액션을 하자는 거 아니에요. 내 색깔이 아니라 상대가 이러니까 그거에 맞춰서 우리 리액션을 하자, 반응하자라는 얘기예요. 이거는 말 그대로 반응이고, 그러면 이렇게 반응하는 것까지는 오케이. 그 다음에는 그러면 자, 반응을 이렇게 했고 그 다음에 우리 컬러를 한번 밀어보자, 이런 게 있어야 되잖아요. 근데 그게 없잖아요. 반응까지는 있는데 그 다음에는 뭐가 있냐는 거예요. 그 다음에는 맨유가 그러면 자 이제 우리 반응은 했고, 그렇게 스털링도 잡았고 베르나르도 실바도 한번 잡았어 전반전에. 그러면 자, 후반전에 우리 축구 한번 해보자, 이런 게 우리 축구, 나의 축구. 이게 뭐예요? 앞서서 에버튼에게 4골을 내주고 졌어요. 오늘 2골 내주고 졌어요. 에버튼에게 4골 내주고 진 다음에 내부에서 이미 그런 거 있잖아요. 우리는 팬들에게 사과해야 한다, 이런 경기력, 이런 얘기를 했었어요. 경기 자체가 뭐 사실 똑같아요. 이날도 무슨 축구를 보여주고 싶은지 그런 게 안 보여요. 오늘도 마찬가지예요. 그런데 이제 이걸 이렇게도 얘기할 수 있잖아요. 그런데 오케이, 색깔 안 보이는 거 이해하겠어. 자, 여러분들도 그래, 색깔 맨유 색깔 뭔지 잘 모르겠고 맨유가 팀 컬러가 지금 부족한 걸 알아. 그런데 기다려줘야 될 거 아니야, 이런 얘기 또 할 수 있잖아요. 아니 지금 퍼거슨 감독이
물러난 게 2013년이니까 지금 몇 년이에요? 2019년이면 한 6년? 6년 동안 정말 여러 명의 감독들을 계속 안 될 때마다 해임했잖아요. 야, 기다려주지 않는데 무슨 팀 컬러가 만들어지고 무슨 팀 색깔이 되냐 이렇게 얘기할 수 있잖아요. 그죠? 저는 이제 이 정도면 그러니까 뭐 쇼샤르 감독을 바꿔야 된다 이런 얘기하는 거 아닙니다. 또 그 얘기하고 싶은 게 아니라 쇼샤르 감독을 일단 정식 감독을 했잖아요. 그러면서 좀 중장기적으로 자, 이 색깔을 찾기 위한 노력과 여정을 좀 밟아야 될 것 같아요. 여러분들 그 퍼거슨 감독이 오늘도 경기장에 와 있었는데 퍼거슨 감독이 세인트 미렌하고 에버드인 하다가 스코틀랜드 대표팀하고 1986년에 맨유를 건너와요. 1986년에 맨유를 건너옵니다. 여러분들 퍼거슨 감독이 마지막에 커리어 이제 은퇴하고 있을 때는 다 세계적 명장이고 대단한 감독이라고 칭송하지만 1986년에 맨유 왔을 때는 초창기 때 잘릴 뻔한 위기가 굉장히 많았습니다. 잘릴 뻔한 위기가 굉장히 많았어요. 그리고 처음에 86년에 왔을 때 맨유가 그때는 뭐 술주정뱅이 클럽이라는 얘기가 있었어요. 뭐 주전 공격수 아니면 주전 선수들이 맨날 막 술 먹고 운동 안 하고 막 이런 게 있었어요. 예, 맨유가 선수들은 맨날 술 먹지 운동 안 하지 유소년 시스템은 엉망이지 성적은 당연히 안 나오지 그러니까 퍼거슨 감독이 잘릴만한 위기들이 굉장히 많았다고요. 그러다가 FA컵인가 이런 걸 반전을 치고 올라와요. 그러면서 이제 1990년 뭐 이렇게 안팎으로 해가지고 이렇게 팀이 이렇게 올라오는데 네 이렇게 좀 올라오는 게 있는데 퍼거슨도 그런 위기가 있었고 하지만 그런 것들을 믿고 기다려주면서 물론 또 중간중간에 성적도 좀 냈었고요. 초창기에 성적도 못 냈어요. 나 이제 성적을 내면서 올라왔고 기다려줬는데 저는 맨유에게 필요한 게 바로 그런 거라고 생각해요. 이제는 이 정도면 단기간에 뭐 하나 우승하거나 어딜 매디를 하거나 이게 중요한 게 아니라 맨유라고 하는 정체성, 맨유라고 하는 팀의 어떤 컬러, 아이덴티티 이런 거를 지금 찾는 게 먼저예요. 예. 이런 걸 먼저 찾는 게 먼저인 것 같습니다. 예. 이런 걸 좀 찾는 게 좀 먼저인 것 같고 그래서 이제는 좀 기다려야 될 것 같고 그리고 좀 내칠 선수들은 쳐야 될 것 같아요. 산체스 이제는 미련 버려야 되고 프레드 이런 선수 미련 버려야 돼요. 예. 그리고 좀 길게 간다고 생각하고 예, 몇 년 본다고 생각하고 팀 바꿔야 됩니다. 이거 그렇다고 해서 그러면 아까 제가 퍼거슨 감독이 2013년에 물러난 뒤에 여러 명 감독들이 이제 바뀌었다고 했는데 감독이 바뀔 때마다 선수 안 사줬나요? 선수는 또 돈은 돈대로 썼어. 근데 문제는 뭐냐면 돈은 돈대로 쓰고 쭉 이렇게 선수는 샀는데 감독은 뭐 수시로 바뀌지. 예? 또 지금 보면 우드워드 있잖아요. 그러니까 구단의 선수 책임자, 선수 영입 책임자. 감독은 또 따로 놀아요. 그러니까 돈은 돈대로 썼는데 선수를 영입한 선수들이 이게 하나의 궤가 없네. 맥락이 없어 선수 영입에. 선수 영입에 무슨 맥락이 있습니까? 예? 선수 영입한 선수들이 지금 무슨 맥락이 있습니까? 예를 들어서 맨시티는 철저하게 예를 들어서 이 빌드업을 하고 패스를 하려고 하는 골키퍼마저도 예를 들면 발 못 쓰면 안 뽑잖아요. 예. 그래서 이렇게 쭉 그렇게 하나의 맥락과 하나의 궤를 통해서 선수를 영입을 하는데 맨유는 돈은 돈대로 썼는데 맥락이 없어. 예. 맨유는 진짜 리빌딩을 해야 될 것 같아요. 예. 그래서 이렇게 맨유는 버릴 선수들을 좀 치고 산체스나 프레드나 기타 등등 그리고 전 포그바도 아닌 것 같아요. 예. 이렇게 자기 기분에 맞춰서만 공차면 안 돼요. 예. 저는 만약에 포그바가 어느 정도라고 할까? 진짜 혼자서 팀의 운명을 바꿀 만한 정말 불세출의 영웅이고 인간계를 넘어가는 선수의 영역에 와 있다고 한다면 포그바를 위해서 한두 명을 희생시킬 수는 있어요. 예. 근데 포그바가 그 정도의 위치에 있어요? 포그바를 위해서 팀을 다 희생시킬 만한 위치에 있나요? 진짜? 좀 아닌 것 같은데. 예. 포그바는 잘하는 선수예요. 하지만 포그바를 위해서 팀을 다 뜯어고치거나 팀이 포그바를 위해서 마치 포그바를 중심으로 팀이 돌아야 되는 건 아니에요. 포그바를 포함을 해서 지금 이제 정리할 선수를 좀 정리하면서 당장 뭐 내년에 또 그러니까 성적 얼마 내야 되니까 또 누굴 데려오자 이런 것도 있겠지만 물론 이제 이런 이제 큰 클럽들은 그렇다고 해서 뭐 그럼 내년 시즌에 우리 버립시다 이럴 수는 없어요. 뭐 그것도 어느 정도 지키긴 해야 되겠지만 그래도 조금 이제 정리할 선수를 정리를 하면서
이렇게 진짜 리빌딩. 그리고 퍼거슨 감독이 1986년도에 맨유에 왔을 때 그래서 기다려줬던 그런 시간들도 좀 필요하고, 맨유가 그 전에 그 맷 버스비 감독 시절에 1958년도에 그 비행기 미넨 비극 사건, 그리고 몇 년이 걸려서 1958년에 비행기 미넨 비극 있고 딱 몇 년이 걸려서 유럽을 제패하죠. 10년 걸려, 10년. 네. 이런 게 좀 필요할 것 같아요, 제가 봐서는. 네. 이런 게 좀 필요할 것 같습니다. 그래서 맨유는 오늘 딱 이렇게 보면서는 뭐 오늘 경기만 놓고 보면 정말 와, 그 맨시티 경기 잘한다. 그리고 와, 베실바, 스털링. 야, 그리고 딱 두 골 넣었을 때 그 경기 운영 방식. 맨시티는 딱 틀에 잡혀 있잖아요, 틀이. 과르디올라 정말 역시 이런 거 딱 있잖아요. 그래서 어떤 축구를 하는지도 알겠다. 잘한다. 야, 역시 우승 경험할 만하고 우승에 유력할 만하다. 이런 느낌이 딱 드는데, 반면에 딱 이렇게 놓고 보면 맨유는 뭐 하는 거지? 그러니까 전반전에 쇼샤르 감독이 변칙적으로 쓴 것까지는 알겠는데 그 다음에는 그래서 그 다음에 뭐 하려고 하는 거지? 예. 이런 게 좀 안 느껴진다는 의미에서 이거를 뭐 또 한번 스털링을 뭐라고 하고, 스털링이란다. 뭐 애슐령을 뭐라고 하고, 프레드를 뭐라고 하고, 포그바를 뭐라고 하고, 뭐 링가드를 뭐라고 하고, 이렇게 한두 명 찍는 게 지금 제가 봐서는 맨유의 어떤 이거를 하는 게 아닌 것 같아요. 한두 명 뭐 지적해서 뭐 이 선수 문제입니다. 이 선수는 잘라야 돼요. 이 선수가 그러면 뭐 한두 명에게 바꾸면 지금 팀이 바뀔 것 같나요? 팀이 뭐 자기 색깔이 없는데, 자기 아이덴티티가 없는데, 그거를 가져가는 게 맨유의 가장 큰 숙제고 가장 중요한 문제라고 봅니다. 예. 그런 의미에서 지금 이제 프리미어리그의 아주 상위권 팀들이 갖고 있는 자기 색깔, 자기 컬러, 예. 이거를 이제 맨유가 확보하는 게 가장 중요하다는 의미에서 이렇게 한번 정리를 해보겠습니다. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.